รรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้าอริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมี มาปกเกล้าเกศาปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิกสหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อก๋านศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญวาทย์วิหารพระอารามหลวง โดยเมตตาปารมีของหลวงป้อท่านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง สมภารเจ้าอาวาสวัดบุญวาทย์วิหารพระอารามหลวง เอื้อเฟื้ออนุเคราะห์สถานที่ตั้งสถานี และทีมงานสถานีซึ่งประกอบไปด้วยท่านด็อกเตอร์จิรศักดิ์ ปันลำ น้องแอม พัชริยา ฟองจันตา ด็อกเตอร์น้องนัท สถาพร สุตตาคำ น้องดิว อนุพงษ์ ตาจินะ ช่างเทคนิคสถานี จ้วยกั๋นดูแลสถานีโดยความเสียสละ โดยจิตอาสา เพื่อประโยชน์ในก๋านเผยแผ่พระพุทธศาสนา น้ำธรรมคำสอนสิ่งดีงาม ตี้ครูบาอาจ๋ารย์พระสงฆ์นักเผยแผ่พระพุทธศาสนาจังหวัดลำปาง ได้สลับสับเปลี่ยนหมุนเวียนกั๋นมาจัดรายก๋านตางสถานีของเฮาตี้นี่ ตั้งแต่ต๋อนเจ๊าฮับสัญญาณจากคลื่นสีขาวตี 3 เป๋นต้นมาจ๋นฮอดเวลา 4 ทุ่ม ก็หลายชั่วโมงตี้ออกอากาศธรรมะหื้อกับศรัทธาญาติโยมได้ติดต๋ามฮับฟัง ปบปะกั๋นวันนี้วันตี้ 8 วันตี้ 9 วันตี้ 9 เดือนพฤศจิกา 2567 ศรัทธา เอ๊ะ เดือนธันวา เผลอบ่ได้เนาะ เดือนธันวาแล้ว เดือนสุดท้ายแล้ว วันตี้ 9 แล้วศรัทธา วันนี้ก็ลืมวัน ลืมวัน ลืมเวลาเนาะ ปกติจัดรายก๋านตี 3 เถิงตี 5 ทุกวันจันทร์ เออ วันนี้ลืมไป นึกว่ายังเป๋นวันอาทิตย์อยู่ เออ ก็เลยบ่ได้จัดรายก๋านต๋อนเจ๊าสักกำ วันนี้ครูบาอาจ๋ารย์นะ ท่านพระปลัดณัฐพงษ์ ทิตวุฒศิรินะ ท่านอาจ๋ารย์บ่ได้เข้ารายก๋าน ไปฮับปริญญาตี้วังน้อยอยุธยา คงจะถือโอกาสไปเฉลิมฉลองตางกรุงเทพกรุงไทย หรือว่าเมืองอยุธยาก็บ่แน่ใจ๋ ท่านอาจ๋ารย์บ่ได้เข้ารายก๋านวันนี้ ก็มอบเวลาคืนรายก๋านหื้อกับท่านพระครูอภิวัฒน์ พระครูอาจ๋ารย์ก็มอบเวลามาหื้อกับอาตมาหื้อดำเนินรายก๋านแตนสำหรับคลื่นสีขาว ก็ได้ฟังกั๋นในพื้นที่เจียงใหม่ ลำปูน ลำปางเนาะ พร้อมกั๋น แล้วก็ตางเจียงฮาย หลายสถานีตวยกั๋นตี้เกาะสัญญาณอยู่ในช่วงนี้ ขอบคุณทุกสถานีเนาะ เป๋นสถานีเครือข่ายสายบุญร่วมกั๋น เอาละ ปบปะกั๋นแล้วก็จะปาศรัทธาไหว้พระสวดมนต์ทำวัตรเย็นก่อนเนาะ กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยม กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ ไหว้พระสวดมนต์เรียบร้อยแล้ว ศรัทธาสาธุชนคนดีตังหลาย เฒ่าแก่อี่ป้ออี่แม่ทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำเน่อ ยินดีต้อนฮับเข้าสู่รายก๋าน วันนี้เนาะ ก็ได้จัดรายก๋านแตนครูบาอาจ๋ารย์ ถ้าเป๋นคลื่นสีขาว แต่ถ้าลำปางนี้ก็เป๋นรายก๋านตี้อาตมาเข้ารายก๋านทุกวัน เวลา 19 เถิง 20 นาฬิกา วันจันทร์ วันอังคาร วันพฤหัส วันศุกร์ และก็วันเสาร์เนาะ เว้นวันพุธกับวันอาทิตย์ แต่บางทีก็เจอวันพุธแหม ครูบาอาจ๋ารย์บ่ได้เข้ามอบมาก็จัดรายก๋านแตน บ่อยครั้งตี้สายัณห์ต้องจัดรายก๋านแตนครูบาอาจ๋ารย์เปิ้น ศรัทธาอี่ป้ออี่แม่ตังหลาย ปบปะกั๋นวันนี้ก็ใก้จะสิ้นเดือน ใก้ละเน่อ สิ้นปี๋ เพราะว่าเดือนสุดท้ายละ ถ้าว่าใก้จะสิ้นเดือนก็ โอ้ แหมหยัดเมินอี้นะ ศรัทธา กำว่าจัดเมินของเฮานี่ก็ 20 กว่าวันอันนะเนาะ ศรัทธา 20 กว่าวันนะ ตี้เหลือเวลาแหม 20 กว่าวันก็จะหมดเดือนธันวาแล้วก็หมดปี๋ 2567 แล้ว ช่วงส่งท้ายปี๋ก็มีงานมีก๋านเยอะเนาะศรัทธา ตี้หน้างานตี้ได้ยินได้ฮู้ได้หันได้ฮับฟังอยู่ในขณะนี้ ของครูบาอาจ๋ารย์หลายรูปหลายองค์ก็มีงานเนาะ แต่ว่าในคลื่นสีขาวของเฮานี้ ครูบาอาจ๋ารย์ก็เกรงใจ๋ศรัทธาญาติโยม เพราะว่าตี้ผ่านมาก็มี ตั้งแต่เข้าวัสสามาก็ดูเหมือนจะบ่ได้ว่างกั๋นสักเดือน งานโน้นงานนี้บ่มีหยังก็มีน้ำท่วมเนาะ อิดกั๋นอยู่ ก็เอ็นดูศรัทธา เสร็จจากน้ำท่วมก็มากฐินเอย อะหยังเอยเนี่ย ทำหื้องานตี้ครูบาอาจ๋ารย์ได้ก๋ำหนดทำแต่ละปี๋แต่ละปี๋ ปี๋นี้ก็เลยได้ขยับจากงานเกยทำใหญ่ๆ ก็ปี๋นี้จัดเล็กๆ จัดน้อยๆ เพราะจะมีงานตังหน้าแหมหลายงาน อย่างตี้วัดปากตางเจริญวันตี้ 11 ตี้จะเถิงนี้ ปกตินี่ โอ้ พระสงฆ์ 400-500 รูปนะศรัทธา มาสวดอิติปิโส มาเจริญพระพุทธมนต์ สวดธรรมจักรกัปปวัตตนสูตร ทำกิจกรรมกั๋น ยันตั้งแต่ก๋างคืนยันเถิงรุ่งสางของวันตี้ 12 บิณฑบาตตักบาตรกั๋น ไปต่อกั๋นตี้วัดม่อนฤๅษี แต่ปี๋นี้ ท่านอาจ๋ารย์ใหญ่พระครูอภิวัฒนวิกรม และหลวงป้อท่านพระครูสุเมธธรรมเสวี ก็จะพักงานตี้วัดปากตางเจริญ งานประจ๋ำปี๋ตี้สวดอิติปิโส แต่มีกิจกรรมปกติเนาะ เพราะว่าทุกปี๋จะมีก๋านสรงน้ำพระธาตุไหว้พระเจ้าทันใจ๋วันตี้ 11 โดย ก็จะมีก๋านเสิร์ฟโหราจาต๋าเนาะ ทำเป๋นประเพณีสืบจะต๋า หื้อศรัทธาญาติโยมและครูบาอาจ๋ารย์เป๋นสิริมงคล แล้วก็สรงน้ำพระธาตุ งานก็คงจะมีต๋อนเจ๊า แล้วก็เสร็จเรียบร้อย บ่มีหยังนักปี๋นี้ เพราะว่าจะไป ท่านอาจ๋ารย์จะไปจัดงานเดือนมกราเนาะ ศรัทธา 7 8 9 10 11 มกราจะเข้ากรรมตี้สุสานป่าจ๊าใก้วัดปากตางเจริญ เพื่อจะระดมทุนสร้างห้องน้ำ ปรับปรุงสุสาน ปรับปรุงเมรุของวัดปากตางเจริญในเดือนมกรา ก็เลยว่า โอ้ มันจะซ้ำซ้อนกั๋น ท่านอาจ๋ารย์ก็เกรงใจ๋ศรัทธาญาติโยม อาตมาได้ยินศรัทธาญาติโยมบอกว่า เออ อันเปิ้นจะรออันพระอุปคุตตวยนะ พระเจ้าทันใจ๋ อาตมาก็บ่ได้ฟังตี้ครูบาอาจ๋ารย์เปิ้นนั้น เปิ้นได้อู้ไว้เนาะ แต่ความจริงก็ได้อู้กั๋นคร่าวๆ ท่านอาจ๋ารย์ว่าบ่เยียะใหญ่อี้นะ เออ จะใดว่าอันเปิ้นรอพระเจ้าทันใจ๋กับพระอุปคุตแหมฮะ แต่เป๋นว่าเทปเก่าอะศรัทธา แต่ศรัทธาญาติโยมก็ฮอมมานี่หลายคนแล้วนะ บ่ขืนแล้วเนาะศรัทธา ฮอมมานี่อาตมาก็จะเอาไปถวายครูบาอาจ๋ารย์ตี้วัดปากตางเจริญ ท่านพระครูอภิวัฒนวิกรมเนาะ ก็เพราะยังมีงานสืบจะต๋าอยู่ มีโยมน้องบุญธิลาโยธา แล้วก็โยมแม่พัด วงศ์พรหมสาย และครอบครัวลูกหลานของโยมแม่ก็ฮอมมา หลายๆ คนก็ฮอมมา โอนมาก็มี อาตมาก็จดไว้แล้ว ก็จะเขียนใส่หน้าซอง เอาไปถวายหื้อเนาะ ศรัทธาญาติโยมตี้ตะคืนไปงานศพของท่านพระครูปลัดศรีมอย ตี้เปิ้นประชุมเพลิงเนาะ ตี้อันลานสาธารณะบ้านแม่เฟือง ตะคืนนี้ก็ไปร่วมบุญกับเปิ้น ก็ปะป้อจวนเขา กับญาติโยม คุณโยมปี้พิมมาลา ป้อจวนเนาะ เปิ้นก็ฝากปัจจัยไปฮอมบุญตี้วัดปากตางเจริญตวย ก็ขออนุโมทนาบุญเนาะ ศรัทธาตี้โอนมาตางบัญชีก็ขอบคุณด้วยเช่นกั๋นเนาะ ก็จะได้เขียนจดจื้อเสียงเรียงนาม เอาปัจจัยใส่ซองหื้อศรัทธาญาติโยมนำไปถวายอาจ๋ารย์ในวันตี้ 11 เนาะ อาตมาก็จะไปวันตี้ 10 ต๋อนบ่าย ศรัทธา ทีแรกจะไปต๋อนเจ๊า โอ้ เปิ้นได้เตรียมหยังนัก ก็กะว่าจะไปต๋อนบ่าย ไปเถิงปู๊นสัก 5 โมง 6 โมงเนาะ ก็ไปจัดรายก๋านตี้ปู๊นอยู่ ต๋อนเจ๊าก็จะเร่งงานทำซุ้มประตู๋ของวัดบรรพตสถิตหื้อแล้วเหียกำเนาะ เสากับอันคานนะ คานนี้ยิงไม้ไผ่ไปแล้วสองด้านละ ยังแหมด้านเดียวสำหรับคานตังบน แล้วก็ยังส่วนของอันหลังคาแหมอยู่นะ ก็จะทำหื้อแล้วหื้อเสร็จ อ่ะ ศรัทธาญาติโยม วันนี้ปบปะกั๋นแล้วก็ขออนุญาตนำ ขออนุญาตอู้เถิงงานบุญงานกุศลของครูบาอาจ๋ารย์ แล้วต่อจากนี้ก็จะได้นำสาระธรรมมาแบ่งปัน มาฝากกับศรัทธาญาติโยมเป๋นข้อคิดสะกิดเตือนใจ๋เนาะ คนเฮาเกิดมาบนโลกใบนี้ ศรัทธาญาติโยมคงบ่มีใผ คนใดคนนึ่งเกิดมาบ่เกยทำความผิดความพลาดในชีวิต บ่เกยทำผิดเลย ตั้งแต่เกิดจ๋นเถิงมรณะ หรือว่าเสียชีวิตไปนี้ บ่เกยทำความผิดไว้เลยอี้นะ คงจะหาได้ยากเนาะ ศรัทธาญาติโยม คงจะมีบ่นักนะ ถ้ามีก็คงมีบ่นักหรอก จะว่าบ่มีเลยก็คงเป๋นไปบ่ได้แหละเนาะ ศรัทธา เพราะว่าบางคนเปิ้นเกิดมามีความบริสุทธิ์โดยศีล โดยอะหยังต่างๆ ของเปิ้น โดยบุญตี้สั่งสมมาก่อน อาจจะมี แต่ว่าโดยทั่วไปแล้วนะ ร้อยละ 99 ปู้นน่ะนะ ตี้เกยทำความผิดความพลาดขึ้นในชีวิต ทำหื้อเป๋นหมอกเป๋นอะหยัง เป๋นหมอกเป๋นเมฆในชีวิตของเฮาตี้ผ่านมา จะบ่ทำความผิดเสียเลยนั้นคงบ่มีใผเนาะ ชีวิตทุกชีวิตก็ต้องมีจุดด่างจุดดำตี้เกิดขึ้น อย่างน้อยก็ครั้งสองครั้งแหละในชีวิต หรือว่า 10 ครั้ง 20 ครั้งก็แล้วแต่ใผมันเนาะ คงบ่มีใผหรอกตี้จะต้องก๋านหื้อมลทินเหล่านี้เกิดขึ้น แต่อย่างใดก็ต๋ามมันก็เกิดขึ้นแล้ว เพราะว่าความประมาทพลั้งพลาด ความสะเพร่า ความมัวเมา หรือว่าอวิชชาตี้มันบังต๋าเฮาตังหลาย ศรัทธาญาติโยม ต้านอาจ๋ารย์พุทธทาสว่า คนเฮาคงบ่มีใผหรอกตี้จะมานั่งสาธยายความชั่วของตั๋วเก่าตี้ทำความผิดความพลาดไป คงบ่มีใผนะ จะมาเอาเรื่องความบ่ดีบ่งามของตั๋วเองมาเล่า แต่ว่าอย่างใดก็ต๋าม ศรัทธาญาติโยม สิ่งเหล่านี้ เมื่อเฮาทำแล้วมันก็เกิดขึ้นในจิตในใจ๋ของเฮา มันก็เกิดสะสมอยู่ในจิตในใจ๋ของเฮา แล้วก็มันต้องได้ฮับผลแน่นอน บ่ทางใดบ่วันใดก็วันนึ่ง ฉะนั้นพระพุทธองค์จึงตรัสเป๋นหลักก๋านตางพุทธศาสนาไว้ว่า กุศลกรรมตังหลายนั้น เว้นหื้อขาด บ่ทำเสียได้เนี่ยเป๋นก๋านดีตี้สุดนะ ศรัทธา อย่าทำ อย่าทำความชั่ว หรือว่าถ้าในภาษาธรรมเปิ้นว่ากรรมดำเนาะ กรรมดำกรรมขาว กรรมดำก็คือกรรมชั่วตี้ผิดศีลผิดธรรมตังหลาย ผิดศีลตึงห้าประก๋านนั่นแหละ อกุศลกรรมบถ 10 ประก๋าน ก๋านผิด ก๋านฆ่าสัตว์ ก๋านลักทรัพย์ ก๋านประพฤติผิดลูกผิดเมียเขา โดยกายกรรม โดยวจีกรรม พูดจาส่อเสียดเพ้อเจ้อ พูดเท็จ พูดอย่างต่างๆ เนี่ย พูดกำหยาบเหล่านี้ ศรัทธาญาติโยม วจีกรรมสี่ แล้วก็มโนกรรมแหมสาม เพ่งเล็งหื้อร้ายคนอื่น พยาบาทอาฆาตคนอื่นเหล่านี้ คือสิ่งตี้เป๋นอกุศลกรรมตังหลาย อกุศลกรรมตังหลายนั้นเว้นหื้อขาด เว้นหื้อได้ เมื่อเว้นหื้อได้แล้วก็ทำสิ่งตี้ตรงกั๋นข้าม ก็คือกรรมขาว กรรมดี กรรมงามตังหลาย ก็คืออยู่ในกายกรรม บริสุทธิ์ทั้งกายกรรมสามประก๋าน วจีกรรมสามประก๋าน และมโนกรรมสามประก๋าน จากนั้นเมื่อเฮายังกุศลกรรมหื้อเกิดขึ้น ศรัทธา ลบอกุศลกรรม อกุศลกรรมตังหลายเฮาบ่ทำ ยังกุศลกรรมหื้อเกิดขึ้น จากนั้นขั้นสุดท้ายนะ ก็มาชำระจิตใจ๋หื้อสะอาดขาวรอบ ความสกปรก กิเลสตัณหา ความหม่นหมองตังหลายต่างๆ ความเศร้าหมองตี้มันจะเกิดขึ้น ขจัดปัดเป่าไปโดยศีล สมาธิ ปัญญา ศรัทธา เฮาก็จะได้เป๋นคนตี้ถือว่าเกิดมาเป๋นมนุษย์ พบพระพุทธศาสนาแล้ว เอาน้ำธรรมคำสอนของพระพุทธเจ้ามาปฏิบัติหื้อถูกต้องได้ จริงอยู่ ศรัทธาญาติโยม ก๋านกระทำอะหยังทุกอย่าง คนเฮาย่อมตั้งใจ๋ทำ แต่ว่าก๋านตี้คนทำความชั่วนะ ก๋านทำความชั่วนั้น แม้เฮาจะตั้งใจ๋นะ ศรัทธา ตั้งใจ๋ทำ ก็ยังจื้อว่าเป๋นความมัวเมา บ่ใจ้ว่าเป๋นความตั้งใจ๋ตี้ถูกต้อง ฉะนั้นความชั่วตังหลายนี่จะไปเยียะ จะไปทำหื้อเกิดขึ้น เพราะทำแล้วนะ มันก็จะปกคลุมในต๋นในตั๋วเฮาเหมือนกับเป๋นเมฆหมอกตี้มันบังปัญญา บังก๋าน บังความสุขของเฮาหื้อออกไปจากตั๋วเฮา แต่ว่าคนตี้เกยทำความผิดนะ คันทำความผิดฮู้ว่า เออ มันบ่ดี มันนำความทุกข์มาสู่ตั๋วเฮาและครอบครัว และก็คนตี้ ใก้ชิดเฮา คนตี้มีส่วนเกี่ยวข้องกับเฮาทั้งหมดนะ เกิดความเดือดร้อน ทำความผิดไปแล้วนะ แต่ว่ากลับตั๋วกลับใจ๋ หันว่า โอ้ สิ่งนี้มันบ่ดี มันทำหื้อเฮาเป๋นตุ๊กข์ แล้วก็ทำความตุ๊กข์หื้อกับคนอื่นตวย เฮาก็มาเริ่มต้นชีวิตใหม่ โดยก๋านหันหน้าเข้ามาสู่ตางน้ำตางธรรม ก็ในพุทธศาสนานี้ก็เริ่มต้นตั้งแต่ทาน ศีล ภาวนา คือสิ่งตี้เป๋นหลักก๋าน ตี้ครูบาอาจ๋ารย์ก็ดี พระสงฆ์องค์สังฆเจ้าตี้เปิ้นเป๋นผู้เผยแผ่ตังหลายก็นำมาบอกมากล่าวมาอู้มาจ๋าหื้อศรัทธาญาติโยมได้ฟังตลอด คนตี้ทำความผิดความชั่วแล้วนะ สามารถกลับตั๋วกลับใจ๋ มาสร้างสู่ตางสว่าง มาสู่ตางปัญญา มีสติ มีปัญญา มีเหตุมีผล คนอย่างนี้เปิ้นจะได้ฮับก๋านสรรเสริญจากนักปราชญ์ตังหลาย จากพระอริยะเจ้าตังหลาย ศรัทธาญาติโยมคงเกยได้ยินเรื่องของคนตี้เกยทำบาปทำกรรมมานักหนาเนาะ อย่างแม้กระทั่งองคุลิมาล ตี้ฆ่าคน ศรัทธาญาติโยม 999 ยังแหมคนเดียวเนาะ ก็จะเถิงปัน ปะใผก็จ้าง วันนี้จะฆ่าแล้วก็จะตัดเอานิ้ว วันนั้นก็ปรากฏว่าตึงบ่มีใผ ถ้าพระพุทธเจ้าบ่ไปจ้วยนี้ องคุลิมาลจะไปเจอแม่เป๋นคนแรก พอไปเจอแม่แล้ว องคุลิมาลก็จะได้ฆ่าแม่ พอฆ่าแม่แล้วเขาก็จะบ่สามารถจะบรรลุอรหันต์ได้ ก็เหมือนกับว่าจะตกนรกไป พระพุทธองค์ได้แผ่พระรัศมี เรียกว่าข่ายพระญาณไป ก็พบว่าองคุลิมาลเข้ามาปรากฏในข่ายพระญาณของพระองค์ ก็ได้ตรวจสอบดูว่า โอ้ จะมีเรื่องราวอย่างอี้เกิดขึ้น ก็เลยได้ไปโผดองคุลิมาล ศรัทธา องคุลิมาลนี้ได้ทำบาปกรรม ได้ทำบาปกรรมนักหนา ก็คือฆ่าคน จริงๆ แล้วนี่ฆ่าคนเกินพันคนไปแล้ว แต่ว่าช่วงตี้ฆ่าทีแรกนั้น แกบ่ได้เก็บ อัน เก็บไว้ว่าฆ่าได้กี่คน พอต่อมาแกว่า เอ๊ะ จ๋ำบ่ได้ละ ฆ่าได้กี่คน ก็เลยใจ๊วิธีว่า ถ้าฆ่าต๋ายแล้วก็เอานิ้วมาห้อยไว้ ห้อยไว้ ห้อยไว้ ศรัทธา จ๋นได้ 999 999 อันนิ้วละ ยังแหมนิ้วเดียวจะครบปัน จะได้เอาไปหื้ออาจ๋ารย์ เพื่อจะได้เฮียน ฮ่ำเฮียนวิชา ซึ่งจริงๆ แล้วบ่มีหรอกวิชาตี้ว่า แต่ว่าอาจ๋ารย์เนี่ยต้องก๋านหื้อองคุลิมาล เพราะอาจ๋ารย์ถูกยุยงว่าองคุลิมาลนี่จะเป๋นศิษย์ล้างครู วิธีก๋ำจัดองคุลิมาลก็คือหื้อไปฆ่าคนแล้วเดี๋ยวจะได้ถูกก๋องทัพเปิ้นฆ่า หรือว่าทางก๋านเปิ้นจับได้ก็จะฆ่า แต่ว่าองคุลิมาลก็รอดมาจ๋นเถิงมาเจอพระพุทธเจ้า ศรัทธา พระพุทธองค์ทรงไปโปรดองคุลิมาล อย่างตี้เฮาฟังในเรื่องราวหรือว่าดูในหนังเนาะ ศรัทธา หนังองคุลิมาลนี่มีหลายภาคเหมือนกั๋นนะ เรื่องของพระพุทธเจ้า มหาศาสดาโลกก็มีเรื่องราวขององคุลิมาลอยู่ แล้วก็ เฮาอ่านในพุทธประวัติ ประวัติของสาวกทั้งหลายก็มีเรื่องเกี่ยวกับองคุลิมาลอยู่ เพราะว่าเกี่ยวเนื่องกับคำสอนของพระพุทธเจ้า ตี้พระองค์เสด็จไปโปรดองคุลิมาลก็ต้องใจ๊อภินิหารจ้วยตวย ศรัทธาญาติโยม พระองค์ไปเสด็จไปยืนอยู่ตี้ตางหน้าขององคุลิมาล ก่อนตี้องคุลิมาลจะเจอแม่ พอหันพระพุทธเจ้า องคุลิมาลก็ก๋ำดาบวิ่งเข้าไปหา เหมือนกับไปหาคนตังหลาย แต่พระพุทธเจ้าบ่ทรงหวาดกั๋วอะหยังสักอย่าง แต่ว่าพระองค์เนี่ยใจ๊อภินิหารก็คือเหมือนกับว่าเดินน่ะ เดินอยู่ เดินอยู่ เดินนำหน้าองคุลิมาลไป องคุลิมาลก็ไล่ตวยล่นสุดปิ๊ดละ ศรัทธา ล่นสุดแรงเกิดแล้ว ก็ตวยพระพุทธเจ้าบ่ตัน เนี่ย เหมือนกับพระองค์ห่างไปเรื่อยๆ ห่างไปเรื่อยๆ องคุลิมาลก็บอกว่า สมณะ หยุดก่อน ท่านจงหยุดเดี๋ยวนี้ ว่า หยุดหื้อเขาบั่นคอเหียดีๆ ท่านจงหยุดเดี๋ยวนี้ องคุลิมาลก็อันไล่ไปตวยตึ้มตัน พระพุทธองค์ก็บอกว่า เฮาหยุดแล้ว แต่เธอนั่นสิยังบ่หยุด องคุลิมาลหอบแฮกๆ หล่นตวยก้นไป ก็บอกว่า ต้านว่าอย่าง ต้านเป๋นสมณะ ทำไมเถิงพูดปด พูดปดอย่างใด ก็ต้านบอกว่าเฮาหยุด ต้านหยุดน่ะ ต้านหยุด แต่ว่าต้านยังเดินไปดุมๆ นี่ว่าหยุดได้อย่างใด พระพุทธองค์ก็ตรัส เดินไปตวย ตรัสสอนองคุลิมาลไปตวย บอกว่าเฮาหยุดแล้ว แต่เธอนั่นแหละตี้ยังบ่หยุด หยุดอย่างใด ก็เดินไปดุมๆ เนี่ยนะ พระพุทธองค์บอกว่าเฮาหยุดก๋านฆ่าฟัน เฮาหยุดก๋านทำร้าย เฮาหยุดก๋านรังแกคนอื่น เฮาหยุดอกุศลกรรมทั้งหลายแล้ว แต่เธอนั่นสิยังบ่หยุด เธอยังจะต๋ามฆ่าคนอยู่ โอ้ ศรัทธาญาติโยม ด้วยพระดำรัสเพียงเท่านี้ แต่ว่าด้วยพุทธบารมีเนาะ บารมีของพระองค์อะ แล้วก็องคุลิมาลนี่บ่ใจ้ว่าเป๋นคนผญาปึก คนลึกคนดานอะหยัง จริงๆ แล้วเป๋นคนฉลาดคนนึ่ง แต่ว่าถูกยุยงเนาะ ถูกกระทำหื้อเป๋นอย่างนั้น บ่ใจ้ว่าสันดานชั่วตี้มาแต่ก๋ำเนิด จริงๆ แล้วเปิ้นบ่ได้เป๋นคนชั่วมาแต่ก๋ำเนิด ถูกยุยง ถูกความเมาในวิชาเนาะ อยากจะฮ่ำเฮียนวิชาตี้เป๋นตี้สุดของสำนักตี้อาจ๋ารย์จะสอนหื้อ โดนหลอก โดนหลอก แต่ว่าด้วยวิบากกรรมตี้เปิ้นได้ทำมานั่นแหละ เถิงเจื้อกำหลอกลวงนั้น เจื้ออาจ๋ารย์แล้วก็ไปทำความผิดโดยก๋านเจื้อคนอื่น แต่โดยธรรมชาติเปิ้นบ่ใจ้เป๋นคนเลวแต่ก๋ำเนิด ศรัทธา เปิ้นเป๋นคนดีคนนึ่งเหมือนกั๋น มีความตั้งใจ๋ตี้ดี เป๋นนักเรียนก็เป๋นนักเรียนตี้ดี ใส่ใจ๋ในก๋านศึกษา แล้วก็เฮียนฮู้ได้เร็วจ๋นเป๋นตี้อิจฉาของศิษย์ร่วมสำนักนะ พยายามยุแหย่อาจ๋ารย์ จ๋นสุดท้ายอาจ๋ารย์หลงเจื้อ ก็ใจ๊วิธีกลอุบายนี้นะ หื้อองคุลิมาลไปฆ่าคน พอพระพุทธองค์ทรงเตือนสตินะ ว่าเฮาหยุดแล้ว หยุดก๋านทำบาปทั้งปวงแล้ว แต่เธอนั่นสิ ยังก๋ำมีดอยู่ มีมือถือมีด มีจิตใจ๋อันเหี้ยมโหด มีจิตใจ๋ชุ่มไปด้วยเลือดอยู่ ยังฆ่าสัตว์ตัดชีวิตอยู่ เธอนั่นแหละตี้บ่หยุด เฮานี่หยุดแล้ว เมื่อพระดำรัสนั้นไปกระทบโสตะ หรือว่าหูขององคุลิมาล ปัญญาก็เกิดขึ้น โอ้ ศรัทธาญาติโยม องคุลิมาลยอบนั่งลงเลย สวะมีดเลย ศรัทธาญาติโยม ไห้อืออืออืออยู่ขำตี้หั้นเลยก่ะ เออ สะอึกสะอื้นอยู่ตรงนั้นเอง โอ้ เตือนได้สติขึ้นมา ต๋อนนี้เฮาทำอะหยังลงไปนี่ เฮาทำอะหยังลงไปนี่ เฮาได้ฆ่าคนไปเต้าใดนี่ ศรัทธา ปลดเอานิ้วตี้อยู่บนคอมาผ่อ แล้วก็ไห้คร่ำครวญไป นึกเถิงคนตี้ต้องทรมานถูกตัดคอต๋าย เพราะว่าตั๋วเองต้องก๋านจะเอานิ้วนี่ไปหื้ออาจ๋ารย์ แล้วจะไปฮ่ำเฮียน พอพระพุทธองค์ตรัสแบบนั้น องคุลิมาลก็ได้สติขึ้นมา ศรัทธาญาติโยม ได้สติขึ้นมา พระพุทธองค์ก็ตรัสสอนธรรมแหมหลายอย่างหลายประก๋าน แล้วองคุลิมาลก็ยังทูลถามพระองค์ว่า ตั๋วเขานี้ได้ฆ่าคนมามากมายนี้ ยังจะบวชในพุทธศาสนา ในศาสนาของพระองค์ได้หรือไม่ พระพุทธเจ้าก็บอกว่า เธอจงอยู่ในปัจจุบัน จงอยู่กับสติตี้มีในปัจจุบัน ต๋อนนี้เธอได้ฆ่าใผหรือไม่ ต๋อนนี้บ่ได้ฆ่า ตี้ผ่านมาเธอทำไปแล้ว บ่สามารถจะแก้ไขหยังคืนได้ แต่ว่าตั้งแต่นี้ไป ถ้าหากว่าเธอหยุดก๋านฆ่าได้ เฮาจะรับรองเธอ แล้วก็เธอสามารถมาบวชในพุทธศาสนาได้ คือจริงๆ แล้วองคุลิมาลก็กั๋วอยู่ ศรัทธา ว่าถ้ามาบวชนี้ คนตี้เกยเป๋นศัตรูแต่ก๋านก่อนเนี่ย จะมาฆ่า จะมาบุบมาตี๋เอา แล้วก็ตางกฎหมายบ้านเมืองนี่ก็ยังต๋ามตั๋วอยู่นี่ พระเจ้าปเสนทิโกศลนี่ ยังหื้อทหารเป๋นก๋องทัพมาไล่ยับไล่จับองคุลิมาลอยู่ พระพุทธองค์ทรงรับรองว่า เพียงแต่เธอบวชในศาสนาของเฮา และเธอเลิกในก๋านฆ่าคนตังหลายได้ เฮาก็จะหื้อบวชในศาสนานี้ได้ และเธอสามารถฮ่ำเฮียนจ๋นเถิงบรรลุธรรมในศาสนาของเฮาได้ เมื่อพระพุทธองค์ทรงรับรอง องคุลิมาลก็ยอม ก็ขอบรรพชาอุปสมบทในพุทธศาสนา พระพุทธองค์ก็ทรงประทานเอหิภิกขุอุปสัมปทา หื้อกับ องคุลิมาล ซึ่งเป๋นมหาโจรตี้คนตังหลายกั๋ว พอพระพุทธองค์บอกว่า เธอจงเป๋นภิกษุมาเถิด ศรัทธา สภาพหนวดเคราตี้รกรุงรังขององคุลิมาลก็หายไปโดยพุทธาภินิหาร และก็โดยบุญเก่าของตี้เปิ้นได้สร้างทำมาก่อน ในอดีตจาติเปิ้นมีความปรารถนาในสมัยพระพุทธเจ้าพระองค์นึ่ง เพื่อจะเป๋นพระอรหันต์ในอนาคตไปหน้า ในสมัยของพระพุทธเจ้าพระนามว่าโคตมะ หรือว่าพระพุทธเจ้าของเฮา ศรัทธา เก่งในอภินิหารนี่ก็คือองคุลิมาลเป๋นเอตทัคคะในด้านนี้ ศรัทธาอี่ป้ออี่แม่ตังหลาย ถ้าเฮาจะมามองว่า โอ้ นี่ คนคนนี้นี่ทำความชั่วนะ ทำหื้อเกิดหมอกเกิดเมฆในชีวิตของเปิ้นนักหนาประก๋านใดนี่ ก็จะหันได้ชัดว่าฆ่าคนต๋ายเถิงปันกว่าคนนี่ไปเรื่องธรรมดาอย่างเนาะ อันนี้คือบาปกรรมนักเลยตี้เปิ้นทำมา แต่ว่ายังบ่ได้ทำเป๋นอนันตริยกรรมกำเตื้อ ก็คือยังบ่ได้ฆ่าแม่ ถ้าฆ่าแม่แล้ว จาตินี้ก็คือจาติตี้ปบพระพุทธเจ้านี้เปิ้นก็จะบ่ได้บรรลุอรหันต์นะ ศรัทธา นี่ดีว่าเปิ้นบ่ได้ฆ่าแม่ ด้วยพุทธบารมีตี้พระพุทธองค์ทรงเมตต๋าไปโปรดเปิ้น อันนี้ก็เป๋นตั๋วอย่างอย่างนึ่งเหมือนกั๋นว่าคนต้น ในเบื้องต้นนั้น ต้านเป๋นคนบ่ดีเนาะ คนทำความชั่วไว้ แต่จริงๆ แล้วก็คือโดยสันดานแล้วเปิ้นเป๋นคนบ่ใจ้ว่าเป๋นคนชั่วโดยสันดาน หลงผิด หลงเจื้อ หลงเจื้อครูบาอาจ๋ารย์ตี้มีความปรารถนาอันเป๋นอันบ่ดีเนาะ ทำหื้อเปิ้นได้ไปทำอย่างนั้น แต่ว่าต้นคดป๋ายของเปิ้นนั้นดี พอมาเถิงบั้นป๋ายนี้เปิ้นก็ปฏิบัติธรรม องคุลิมาลก็เผชิญวิบากกรรมโดนบุบโดนตี๋อยู่นะ ศรัทธาญาติโยม ไปบิณฑบาตก็โดนทุบโดนตี๋ แต่ว่าพระพุทธเจ้าก็ปกป้องไว้ แล้วองคุลิมาลก็ไปจ้วยคนตี้เปิ้นต๊องเนาะ เกิดลูก แล้วก็เปิ้นไปปะใส่องคุลิมาลบิณฑบาต เปิ้นกั๋ว ศรัทธา ล่นหนี แล้วก็คลอดบุตร แต่ว่าบุตรนี่มันคลอดบ่ออก เจ็บต๊องทรมาน องคุลิมาลก็ไปหาพระพุทธเจ้า ขอคาถา พระพุทธเจ้าบอกว่า เธอนั่นแหละ คาถาอยู่ตี้ตั๋วเธอ เธอจงไปจ้วยเขาเถิด องคุลิมาลก็บอกว่า ข้าพเจ้ามาบวชในพุทธศาสนานี้ ตั้งแต่บวชในพุทธศาสนานี้บ่ได้ทำความผิดหยังสักอย่างเลย ขอหื้อคุณงามความดีตี้ข้าพเจ้าบวชในพุทธศาสนานี้ ตี้มาบำเพ็ญในพุทธศาสนานี้ ขอจ้วยน้องหญิงคนนี้หื้อเกิดโดยปลอดภัยด้วยเถิดนะ ก็ปรากฏว่านางคนนั้นก็คลอดโดยปลอดภัย โดยบ่ต้องทรมานหยังเลย อันนี้ก็คือบุญตี้ต้านได้ทำไว้นะ ศรัทธาญาติโยม หมอกเมฆในชีวิตของคนเฮา อยู่ในจิตในใจ๋ของเฮา ก็บ่ต้องย้อนไปนึกเถิงมัน มันผ่านไปแล้ว แต่ว่าอนาคต ปัจจุบันนี้เฮาได้ปบธรรมคำสอนตี้ดีแล้วก็ปฏิบัติหื้อถูกต้องต๋ามหลักศีล สมาธิ ปัญญาเนาะ ก็จะ เฮาเถิงมันจะลบล้างกรรมเก่านั้นบ่ได้ แต่ว่ากรรมใหม่นั้นเฮาบ่ได้ทำความชั่วแล้ว สิ่งตี้บ่ดีเฮาลดละไปแล้ว เฮาทำแต่สิ่งตี้ดีๆ สิ่งดีๆ นี้ก็จะมาทดแทน มาตอบส้ายหื้อเฮา ส่วนกรรมบ่ดีตี้มันผ่านไปแล้ว เฮาบ่สามารถจะไปแก้ไขหยังมันได้ละ ทำปัจจุบันหื้อดีตี้สุด อนาคตมันก็จะเป๋นสิ่งตี้ต้องมีสิ่งดีๆ เกิดขึ้นกับเฮาแน่นอน เอาละศรัทธา 19 นาฬิกา 45 นาทีเนาะ ก็จะปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามา แต่ก่อนจะโทรก็แจ้งประกาศประชาสัมพันธ์ ขอบคุณกับศรัทธาญาติโยมตี้ได้อู้ได้จ๋าบอกมาว่าจะมาร่วมงานวันตี้ 26 ปอยหลวงวัดบรรพตสถิตเนาะ ปี้น้องลำปางหลายท่านหลายคนก็จะเอาโรงทานมา ตะกี้แม่บุญนาคประตู๋ม้าก็จะเอาโรงทาน ฮู้สึกว่าจะเป๋นไก่ย่างไก่อบหยังสักอย่างเนี้ยเนาะ เอามา แล้วก็ศรัทธาญาติโยมจะเอาผักขี้กวางเนาะ มาแก๋งเนาะ ศรัทธาขอสุมาอภัย วันนี้บ่ได้พักผ่อน ทำซุ้มประตู๋ตั้งแต่เจ๊าเถิงเย็นเนาะ ร่างก๋ายมันอ่อนเพลีย ลู่จะใค่หลับติ๊กๆ ศรัทธา อู้ไปตวย ลู่จะหาวไปตวยติ๊กๆ เนาะ เอ้า ก็ปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามาเนาะ ปี้น้องลำปางวันตี้ 26 มาแอ่วปอยหลวงตวยกั๋น ซอของต้านอาจ๋ารย์เสน่ห์กาลง เป๋นซอเวสสันดรชาดกเนาะ เรียกว่าเตสน์เวสสันดรชาดกทรงเครื่องนะ มีซอประกอบตวย เป๋นก๋านแสดงตี้ได้ฮับความนิยม เป๋นซอตี้ได้ฮับความนิยมจากคนตังหลายเป๋นจ๋ำนวนมาก มาซอวันตี้ 26 ต๋อนบ่ายศรัทธา ต๋อนเจ๊าก็เป๋นงานบุญเนาะ เดี๋ยวก็จะทยอยประกาศสำหรับโฮงตานต๋อนนี้ ก็ยังบ่ได้ลงจื้อไว้กำเตื้อเนาะ ใผจะเอาโฮงตานหยังมาก็ทยอยแจ้งมากั๋นแล้วกั๋น เอาละ ต๋อนนี้ปั๋นเวลาหื้อโทรมา 0808844173 เนาะ โอ้ ตะกี้อันหยังก็ศรัทธา ได้ปิดสัญญาณนั้นไว้นะ เอา เปิดละ จั่งอันเวลาจัดรายก๋าน 2 ชั่วโมงนี้ต้องอันปิดเครื่องไว้ ถ้าบ่ปิดเครื่องไว้เนี่ย เวลาอู้อยู่ดีๆ ศรัทธาก็โทรมาเองนะ ก็เลยต้องปิดไว้ พอปิดแล้วก็ลืมอย่างเอี้ยทุกครั้งเลย บ่ฮู้เป๋นหยัง ขี้ลืมกับขี้ลืมนี่นะ อ้าว มาแล้ว แม่สมใจ ปีบ้านใหม่ เจริญพรแม่ เจ้า ตุ๊ลุงเจ้า เจ้าแม่ แม่กับแก้วเปิ้นจะฮู้ อันแม่ก็บ่ฮู้ว่าลูกจะมาบิณฑบาตวันพูกเนาะ ก็แม่อู้ก๋างวันว่า เออ เดี๋ยวจะแก๋งผักขี้ขวางหื้อเปิ้นมาบิณฑบาตได้หมู่เนาะ เดี๋ยวนี้แม่มันจะมีผักขี้ขวางจะนะ เออ บ่เป๋นหยัง แต่เจ๊านี่ก็ได้กิ๋น เออ วันหน้าก็กิ๋น อันตะวันนี้นี่อันหยังก็น้องสม น้องอัน นั่นน่ะ เออ น้องจำเนียรก็เอามาฝาก โอ้ นัดอะเบิ่ม เออ เป๋นหยังแม่ เป๋นหยัง เดี๋ยววันพูกแม่จะใส่ซองหื้อตุ๊ลุง แม่ก็แก้วใส่หื้อแม่ก็มาบิณฑบาตอย่าง เจ้าแม่ เออ แม่จ้วยก้าน้ำก้าไฟ 100 แล้วก็ติดเจียงใหม่ไว้ละแหม 100 เน่อ เจ้าแม่ เออ แม่กับแก้วใส่หื้อแม่ แล้วแม่ไปขายหอมมา แม่จะมาหื้อแก เจ้า ได้เลย ได้เลย สาธุเจ้า สาธุบุญรักษา อ่ะ วันพูกไปบ้านหัวฝายเน่อ แจ้งหื้อทราบ บ้านหัวฝายกับบ้านป่าแลว บ้านกาดเมฆกะ บ้านกาดเมฆ เจริญปอนโยมแม่ แม่นวลยอดคำปัน เจ้า ไหว้สาเจ้า เสียงบ่ค่อยชัดเจน มันแม่มาเฝ้าคนไข้อยู่ลุ่มเพลแล้วก็ อ๋อ อยู่ปางกะแป้งน่ะ แต่บ้านเปิ้นมีลุ่มเพล อ๋อ แล้วก็อันเฮาเปิดฟังอะ มันเหมือน มันเหมือนอันตี้บ้านเฮาเนาะ เจ้า มันเหมือนบ้านแม่ เออ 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 เจ้า โอ้ คือมันดังชัดเจนดี เออ เจ้า เออ เดี๋ยวนี้ตุ๊ลุงอยู่ไหน อยู่วัดบรรพตอยู่แม่ วันพูกก็จะไปปากตางเจริญ เออ พูกมาปากตางแล้วเนาะ เจ้า เออ วันพูกตุ๊ลุงแดงเปิ้นตานกังแม่ก็ตึงได้ไปละ ตุ๊ลุง วัดป่าปานกั๋นเนาะ เจ้า เจ้า เพราะไข้นี่มัน อีน้องนะมันลาไปเพราะว่ามันเมื่อยเจ้า อ๋อ เจ้า เจ้า แม่ก็เลยมาเฝ้าแตนนี่ 5 วันเนี่ยนะ 5 วันได้ 2,500 กั๋นนะ เออ ดีแล้ว ดีแล้ว เออ จ้วยเปิ้นดูแลกั๋นไปเน่อ ชีวิตมันเวียนเวียนอยู่กับคนไข้เนี่ย เออ สาธุ แม่บุญรักษาเด้อ เจ้า เอาไปเจียงฮายก่อน ไปเวียงป่าเป้าสักนิด แม่ย่า เจ้า แม่ฟังอยู่เน่อ ฟังอยู่เน่อ กิ๋นข้าวแล้วยัง ฮะ กิ๋นข้าวแลงแล้วยัง กิ๋นข้าว กิ๋นข้าวแล้วยัง กิ๋นข้าวกับหยัง กิ๋นแล้วเจ้า เออ ดีแล้ว ฟังธรรมแล้วก็หลับเหียเน่อ เจ้า ดีขึ้นแล้ว เจ้า สุขภาพแข็งแรงแล้ว ลึกได้แล้วก้า เจ้า ดีแล้วเจ้า เออ ดีแล้ว เดี๋ยวมีเวลาไปตุ๊ปุ้นจะแวะหาแม่เน่อ เจ้า สาธุ สาธุ บุญฮักษาเตวดาคุ้มครอง แม่ย่านางคำอ้าย เจริญปอน นมัสการ สวัสดีปี๋ใหม่ครับ โอ้ ปี๋ใหม่แล้วกา ป๊าดโธ่ ฮะ ฮะ หลับก้านี่ ฮะ สะดุ้งตื่นก้า สวัสดีปี๋ใหม่นี่ เอาก่อนเปิ้นเลยครับเนาะ เอาก่อนเปิ้นเลยครับ ปี๋ใหม่แล้วครับเนาะ สงสัยจะเป๋นผีบ้าเหียละ แฟนพันธุ์แท้นี่ เอ๊ะ สาธุ เดือนหน้านี่ปี๋ใหม่นี่มาร่วมงานผ้าป่าธรรมะคลายเครียดครับเนาะ อ๋อ เนี่ยกะ วันใดน่ะ วันตี้ 12 ครับ เออ เนาะ เออ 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 สาธุ ถ้าจะจับพอดีอะ ถ้าจะจับพอดีแล้ว งานบัตรอันนี้ก็ปากตางเจริญแล้วไป ผมให้กำลังใจ๋นะครับ สาธุบุญรักษา เอ้า เจริญพรแม่นิตยา ปินตาคาม เจ้า แม่บ่ได้ไปตวยตุ๊ลูกเน่อ เจ้า วันตี้ 11 นะ แม่ติดอัน เพราะวันเกิดของหลานแม่ อ๋อ นัดกั๋นแล้ว แป๊บป๊าเปิ้นไปทำบุญ อ๋อ ดีก่ะ ดีก่ะ ได้ดูแลหลานเน่อ แม่จะฝากซองไปเน่อ แม่จะฝากซองไปเน่อ เจ้า ได้ก่ะ เจ้า เจ้า ก็ฝากอันปี้แก้วกับฝากตาปิ๋วเนี่ย เจ้า ได้เลย ได้เลย สาธุนะ ขอบคุณแม่เน่อ เจ้า วัดบรรพตก็เจอกั๋นเนาะ เจ้า วัดบรรพตก็เจอกั๋น วัดบรรพตนี่ต้องมา ต้องมาฟังสอนเน่อ แม่วันดี อ่อนศรี บ้านปางป่า บ้านปางปงนะ ปางปง ปางปงนี่อยู่นี่จ๊ะ ห้างฉัตรนี่จ๊ะ โทรมาแหมใหม่เน่อ ตะกี้ฮับบ่ตันเนาะ เจริญปอนแม่ย่า แม่ย่าผงเทพประสานเน่อ ระลึกเถิงย่าอยู่นะ แม่ย่า 90 ป๋ายแล้ว อายุ 90 ป๋ายแล้ว แม่ย่าผงเทพประสาน ถ้าไปเมืองฝางจะแวะหาเนาะ แม่ย่าผงเทพประสาน แม่บัวลอย แม่บัวลอยชัยสวรรค์ อยู่แม่สวยนะ ถ้าเวียงป่าเป้าได้ยินนี่แม่สวยก็ได้ยิน ศรัทธาญาติโยมตังเจียงใหม่ตวยเน่อ แม่สายทองนะ แม่สายทอง แม่สายทอง แม่สุแก้ว คำอ้วนนะ ตังพื้นตี้แถวเจียงใหม่ก็ฟังกั๋นได้ในเวียง ในหัวในเวียงเนาะ หลายคลื่นหลายสถานี ของวัดฝายหินของเฮาก็ออกอากาศหื้อทุกค่ำทุกแลงเน่อ ขอบคุณท่านอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ครูบาอาจารย์ตี้เมตต๋าเกาะสัญญาณ เชื่อมสัญญาณ ลิงก์สัญญาณไปออกอากาศหื้อปี้น้องตังเจียงใหม่ได้สดับฮับฟังกั๋น เจริญปอน มาแล้ว มาแล้ว แม่วันดีคืนดี พูดบ่ตัน เพราะว่าพอหาแว่น เซาะหาแว่นปะ อ๋อ ไปลืมปฏิทินนี่แม่เด้อ เออ บ่ลืม แม่ก็ไปหาอนุโมทนาเจ้าพระอาจารย์ไปเด้อ เจ้า ฟังอยู่ทุกวันนะ เจ้า เพราะว่าปางปงอยู่ตี้ไหน ก็วันนั้นตี้ว่าน้ำท่วมบ่ได้เข้ามา มาตึกตี้ห้วยเลียน ต้องมาแหม 2 กิโลกว่านะ เอา เออ เออ น่ากะ เออ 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 ปางปงอยู่ปุ้นเนาะ เจ้า สาธุเน่อ เจ้า อ้าว นึกออกแล้ว ปางปงนี่ แม่เครือวัน เจริญปอน เจ้า ท่าน วันตี้ 26 ไปเจ้า เออ มาฟังสอนเน่อ เอาโฮงตานมาตวยนะ เจ้า เดี๋ยวปรึกษากั๋นเจ้า แล้วจะตันของพระอาจารย์เจ้า เออ มาเอาโฮงตานมา บ่ได้กิ๋นหยังนะ เออ วันนั้นแอ่วม่วนกั๋นเนี่ย เออ ม่วนเจ้า เออ ดีแล้ว ดีแล้ว ขอบคุณอี่แม่เน่อ วันตี้ 26 ปะกั๋น เอ้า วันนั้น แล้วอ้ายน่ะมันลงมากี่โมงวะท่าน เออ สักจ๋ำลำมันก็ลงมา เฮาโทรไปหามัน อย่ามันรอแม่อยู่บนปุ้น เออ เปิ้ง มันถ่ายจาน ผ่อโทรศัพท์อยู่ เพราะมันทำงานตวยอย่างหมดนะ เจ้า อ๋อ เจ้า ขอบคุณนะแม่เน่อ เจ้า วันตี้ 26 ไปเจ้า สาธุเจ้า สาธุเจ้า โยมแม่ โอ้ แม่บัวลอยชัยสวรรค์มาแล้ว เจริญปอน แม่จงดีฮับบ่ตัน โยมแม่โทรมาแหมใหม่เน่อ เจริญปอน แม่บัวลอย แม่สุยจะมาวันตี้หยังเจ้า ฮะ จะมา แม่สุยนี่จะมาวันตี้ โอ้ หยัง บ่ฮู้เตื้อนะ เออ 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 ถ้าเดือนหน้าปุ้นน่ะ เดือนนี้ทำได้เตื้อ จ๊ะ เออ ถ้าเดือนหน้า เพราะมี เดือนหน้ามีธุระไปฝางอยู่ อ๋อ เดือนหน้าเนาะ เจ้าแม่ แล้วปอยหลวงกั๋นก้าอันจะมา นั่นกะ แล้วปอยหลวงได้มั้ง เออ อัน พอปอยหลวงแล้วเสร็จแล้วก็จะไปปุ้นอยู่ ไปตุงโป่งอยู่ ไปเข้ากรรมอัน จะแป๋งเมรุหื้ออันหมู่บ้านอยู่แม่ เจ้า เจ้า เออ อันแม่จะทำบุญปอยหลวงอยู่ เดี๋ยวหื้อน้องก่อน ถามน้องก็เถอะ ไปอยู่หน้าปอยหลวงไง เจ้า แม่ สาธุเน่อแม่เน่อ สาธุ สาธุเจ้า อ่ะ เจริญปอน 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 แม่ซิมกะ ใผนี่ เออ เจ้า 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 รถเจ้า อ่ะ นั่นแม่จ้างไปตี้กิ๋นก่อนเปิ้นนะ ไปลืมของแม่นะ เออ เจ้า ลืมไปแล้ว แม่จ้าง แม่จ้างก่อนเปิ้นนะ ลูก ลืมไปแล้ว วันตี้ 26 มาเอา เจ้า ใผมาเอา 26 นี่จบข่าวเลย โอ้ย เอ็นดูคนไปบ่ได้หรอก เออ เอ็นดู เอ็นดูอะ เอาขี้ข้านส่ง เออ สาธุเน่อ เจ้า เจ้า ได้ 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 อ้าว เจริญปอนแม่อวนสันกำแพง นมัสการเจ้า ชัดเจนดีเนอะ ชัดเจนดีละ ดีแล้ว ได้ไหว้พระกับท่านแล้ว โอ้ ดีก่ะ ได้ไหว้พระตวยกั๋นเนาะ เจ้า เจ้า อ่ะ ขอบคุณอี่แม่นะ เป๋นก๋ำลังใจ๋ท่านเนอะ เจ้า อ่ะ ขอบคุณ ขอบคุณ อ้าว แม่บัวลอยสายเขียวมาทางนี้ เจริญปอน อ้าว แม่ เอ้า เอ้า มาฟังวิทยุแหละ เจ้า ก็ท่านอู้ ท่านอู้แม่ เออ ก็อู้แล้ว รถตั๋วหนัวฟังวิทยุอะ อันทำบุญหื้อแม่ร้อยเนอะ แล้ววันตี้ 26 ก่อนไหนแม่จะไปแตนท่าน เจ้า แตน 120 ได้ก่ะ ใจ้ เจ้า เอาดอกเบี้ย เจริญปอนแม่หม่อม อ่ะ ใก้ละ ใก้ละ เจริญปอนแม่หม่อม เจ้า ไหว้สานะเจ้า ท่านพระมหาเจ้า เจ้าแม่ แม่ฟังอยู่เน่อ ชัดเจนดีเนาะ ชัดเจนดีเฮ้ยวันเนี้ย เออ ดีก่ะ ดีก่ะ สาธุ เจ้า ขอบคุณแม่นะ เจ้า สาธุ ไหว้สาเจ้า สาธุเจ้า เอ้า ขออนุญาตอัน หาแม่จงดีกำเน่อ สายแม่จงดีตะกี้ฮับเปิ้นตัน โยมแม่ฮับเลยเน่อ โยมแม่จงดีเชื้อกันทา โยมแม่ฮับเลย ฮับเลย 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 เจริญพร เข้าใจ๋ เข้าใจ๋ จะหมดเวลาแล้ว สอง สาม สี่ สอง สาม สี่ เจริญพรแม่ เออ บ่มีอัน อะหยังก็ เลขบัญชีของอาจ๋ารย์ตี้วัดอะ แล้วแม่ว่าจะอัน ว่าผ่านมาตางท่าน เพราะว่าไม่มี เปิ้นฝากไว้ 200 ตี้ เดี๋ยวส่ง เดี๋ยวส่งเลขบัญชีอาจ๋ารย์หื้ออี่แม่ อ๋อ เจ้า เจ้า ตี้เฮานี่มีแม่ แล้วก็อันแม่โอนของท่านกรุงไทยนะ เปิ้นว่ายังทำรายการไม่ได้ขนาดนี้ ว่าจะปรับปรุงเนาะ เจ้าแม่ เจ้า เจ้า วันตี้ 26 มานะ 26 ไหนอะ 26 เดือนเนี่ยก่ะ มาวัดบรรพตอะ ปอยหลวงอะ คิดเถิงอี่แม่ คิดเถิงอี่แม่ เจ้า ขอบคุณ อยากหันอี่แม่กับอี่ป้อมา เน่อ อยากหันอี่แม่กับอี่ป้อมา อย่างก็ท่านว่านะ นั่นแหละ นั่นแหละ ว่างกำเต๊อะ วันตี้ 16 นี่ก็ของนั้นวัดพระบาทอุดม ตี้จะรอพระ เจ้า สามอำเภอน่ะ เจ้าแม่ เจ้า 16 นี่แหละแม่ล่ะ เจ้า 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 ขอบคุณ เจ้า สาธุ เจ้า เจ้า รบกวนไปอีกก่อนเจ้า สาธุแม่ ศรัทธาญาติโยม เวลาหมด หมดเวลาเน่อ ขอนำรายการจากลาศรัทธาไปโดยเวลาเพียงเท่านี้ ขอความสุขสวัสดีมีทุกท่านทุกคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง